ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ސުލައިމާނު ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. ޝައްކެއްވެސް ނެތް. މި ފުރުސަތުގަ އަޅުގަނޑު ހަނދާންކޮށްލަދޭން ބޭނުންވޭ، ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިފަދަ ކަންތައްތައް ކުރާ މީހުން، ނުވަތަ މުޅި ދުނިޔޭގަސް މިފަދަ ކަންތައްތައް ކުރާ މީހުން، އެމީހުންނަށް ސިހުރު ހަދާއިރުގަ އޭގެ ހަގީގަތަކީ ކޮބައިކަން ނޭނގޭ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ސިހުރު އެ ހަދާ ހެދުމުން، އެ ސިހުރުގެ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ކޮށް އެ ފަންޑިތަތަކެއް ނުވަތަ ތަވީދުތަކެއް ވަޅުލާ ނުވަތަ ކިޔަވާ ފެންއަޅާ ހެދުމުން މި އަޅުގަނޑުމެންނަށް މި ގޮވެނީ މި ޖިންނީގެ ޤަބީލާތަކަކަށް. ޖިންނީގެ ޤަބީލާތަކަކަށް ގޮވިގެން އެސޮރުމެން މި އަހަރެމެންނަށް ކިޔަމަން މިވަނީ، ނުވަތަ ސިހުރު ހަދާ މީހުންނަށް ކިޔަމަން މިވަނީ. އޭރު މި އޮންނަނީ އެ އަޅުގަނޑުމެން އެ ކުފުރުގެ ބަސްތަކެއް ބޭނުންކޮށްފަ. ކުފުރުގެ ކަންތައްތަކެއް އަޅުގަނޑުމެން މި އޮންނަނީ ކޮށްފަ. އޭގެ ސަބަބުން އެ ޖިންނި އަޅުގަނޑުމެންނަށް ކިޔަމަން މިވަނީ. ވުމުގެ އެއީ މަޖުބޫރަށް، މަޖުބޫރު ވެގެން އެސޮރުމެން ކިޔަމަން ވަނީ. އެސޮރުމެންނަށް އުނދަގޫތަކެއް ލިބިގެން އެއްވެސް ހާލެއްގަ ރުހުމުގަ އައިސްގެން އެސޮރުމެން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކޮށްދެނީއަކީ ވެސް ނޫން. އެއީ އެސޮރުމެންނަށް މަޖުބޫރު ވެސް ވެގެން. މިހެން އަޅުގަނޑު ދެންނެވި ކަމުގައި ވިޔަސް، ބައެއް ފަހަރަށް އެސޮރުމެން ރުހުމުގައި ވެސް މިކަންތައްތައް ކޮށްދޭނެ. މީގެ ވަރަށް ރީތި ހަގީގަތެއް އަޅުގަނޑު ދަންނަވާފާނަން. އަޅުގަނޑުމެން އަޑުއަހާނެ ބައެއް ފަހަރު ފަންޑިތަ ހަދަމުން ދާއިރު، އިދިކޮޅު ޖެހިއްޔޭ، ނުވަތަ އެ ހަދާ މީހާއަށް ހަމަލާ ދޭތަން، ހަދާ މީހާ ބަލިވާތަން، އަޅުގަނޑުމެން ބުނާނެ އެ ފަންޑިތަ އިދިކޮޅު ޖެހިއްޔޭ، އެއީ އޭގެ މައިތިރި ނުހިފޭއްޓުނީއޭ. އެ މައިތިރި ނުހިފޭއްޓުނީމާ އައިސް މި އެ ހަދާ މީހާއަށް ހަމަލާ ދޭތީ އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ، އެއީ އެސޮރުމެން ރުހުމުގަ ކުރާ ކަމެއް ނޫނޭ. ރުހުމުގަ ކުރާ ކަމެއް ނަމަ އެސޮރުމެން ކޮންމެހެން ހަމަލާ ދޭކަށް ވެސް ނުޖެހޭނެ. އެހެންވީމަ ބައެއް ފަހަރަށް ރުހުމުގައެއް ނޫން، އަނެއް ބައެއް ފަހަރަށް ރުހުމުގަ އެސޮރުމެން އެކަމެއް ކުރަނީ. މިގޮތަށް އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ އެއްޗަކީ، އަޅުގަނޑުމެންނަށް ނޭނގުމުގެ ތެރޭގަސް ނުބައި ގޮތެއްގަ، ނުބައި މަގެއްގަ އަޅުގަނޑުމެންނަށް ޖިންނި އިސްތިޢުމާލު ކުރެވެނީއޭ، އަޅުގަނޑުމެންނަށް ނޭނގި ތިބި. ނޭނގި ތިބޭ މިކަން މިކުރަނީ، އޭރު އަޅުގަނޑުމެން މިތިބެނީ ކުފުރުގެ ދަރަޖައަށް ވެއްޓިފައޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އަތްމައްޗަށް އަރާ ފޮތްތަކުގަ ހުންނަ އެއްޗެއްސަކީ ކޯންޗެއްކަން ނޭނގޭހާ ހިނދެއްގަ، އެޔަކުން އަޅުގަނޑުމެން އެއްވެސް ކަމެއް ކޮށްގެން ވެސް ނުވާނެ. އަނެއްކާ ދަންނަބޭކަލުން ފަންޑިތައެއް ހެދުމަށް ނުވަތަ ފެންފޮދެއް ކިޔަވާފަ މީހަކަށް ދިނުމަށް ހުއްދަ ކުރަނީ، އެއީ ޤުރުއާނުގެ އާޔަތެއް ކިޔަވާފަ ފުމެފަ އެ ފެންފޮދެއް ދެނީ، ނުވަތަ ޤުރުއާނުގެ އާޔަތެއް ކިޔަވާފަ އަތަށް ފުމެފަ ގައިގަ ފިރުމާލުން، މި ޤުރުއާނުގެ ބަރަކާތުން ބަރަކާތް ލިބިގަތުން. އެނޫން ގޮތަކަށް ހުއްދައެއް ނުކުރޭ. އަދި އެ ޤުރުއާނުގެ އާޔަތްތައް ބަދަލުކޮށްގެން ވެސް. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނަން، އެއްދުވަހަކު ހަމަ އަޅުގަނޑުގެ ކާރީގަ ފަންޑިތަ ހަދާ މީހަކު އައިސް އޭނަގެ ފޮތެއް ދައްކާލި. ދައްކާލިއިރުގަ އޭގަ މި އިންނަނީ ސިހުރު ބާޠިލު ކުރަން ގޮތްތަކެއް ބުނެދީފަ. ބުނެދިންއިރުގަ މި އިންނަނީ إذا الشمس كورت އެ ސޫރަތް ލިޔެފަ. އެ ސޫރަތުގެ ކޮންމެ އާޔަތެއްގެ މެދަށް މި އިންނަނީ އިތުރުކޮށްފަ. އެހެންވީމަ ޤުރުއާނަށް ތަކެތި އިތުރުކޮށްގެން ހަދާފަ މި ހުންނަނީ. އޭގަ ހަމަ ސޫރަތަކަށް އިތުރު އެއްޗެހިތަކެއް އިތުރުކޮށްފަ މި ހުންނަނީ. އެކަމަކު ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ހަދާ މީހާ ނޭނގެ އެއްގޮތަކަސް ޤުރުއާނަށް އެއްޗެހި އިތުރު ކުރުމަކީ ކިހާވަރެއްގެ ކަމެއް ކަމެއް، މީހާ ކުފުރުވާވަރުގެ ކަމެއް ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑުމެން މިފަދަ ކަންތައްތަކުން ދުރުވެ ގަތުން އެއީ އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ މިހާ ތަފްސީލުކޮށް މި ވާހަކަތައް ދެއްކުމުގެ އެއް ބޭނުމެއް. އާދެ، ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން، ވަރަށް ތަފްސީލުކޮށް ސިހުރާ ބެހޭގޮތުން ވާހަކަ ދެކެވިއްޖެ ކަމަށް އަޅުގަނޑު ހީކުރަން. ހަގީގަތުން މި ހުރިހާ ބޭފުޅުންގެ މަޤްޞަދެއް ދެންމެ ޢަބްދުލްޢަޒީޒް އެ ހާމަކުރެއްވި. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، ސުލައިމާނުފާނުގެ ވާހަކައިގަ އަޅުގަނޑުމެން މިހާރު ތިބޭފުޅުންނަށް ދަންނަވަމުން މިގެންދަނީ މަމްލަކަތު ސަބާ ނުވަތަ ބަލްޤީސް ރަނިންގެ ދައުލަތުގެ ވާހަކަ. އާދެ، ނަސަބުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ސަބާ މި ނަން ބޭނުން ކުރެވުނީ ޢަބްދު ޝަމްސު ބިން ޔަޝްޖަބް ބިން ޔަޢުރަބް ބިން ޤަޙްޠާނަށް. ޢަރަބިންގެ ތެރޭގަ ފުރަތަމަ އަސީރު ކުރެވުނީ އޭނާ، އެހެންކަމުން އޭނާޔަށް މި ނަން ދީފާވަނީ. ކީރިތި ރަސޫލާގެ އަރިހުގަ މީހަކު ސަބާ ބެހޭގޮތުން ސުވާލުކުރި، އޭނާ ދެންނެވި އެއީ އަންހެނެއްތޯ ނުވަތަ ފިރިހެނެއްތޯ ނުވަތަ ބިމެއްތޯ؟ އެކަލޭފާނު އޭނާ ޙަދީޘް ކުރެއްވި އެއީ ފިރިހެނެކޭ، އޭނާއަށް 10 ދަރިން ލިބުނޭ، އެމީހުންގެ ތެރެއިން ހަ މީހުން ޔަމަނުގަ ވަޒަންވެރިވިއޭ، ޝާމުކަރާގަ ހަތަރު މީހުން ވަޒަންވެރިވިއޭ. ޔަމަނުގަ ވަޒަންވެރި މީހުންނަކީ މުޒްޙިޖް، ކިންދަ، އުޒުދް، އަޝްޢަރިއްޔޫން، އަންމާރް، ޙިމްޔަރޭ. ޝާމްކަރައިގަ ވަޒަންވެރި މީހުންނަކީ ލަޚުމް، ޖުޒާ، ޢާމިލަ، ޣައްސާނޭ. ސަބާ ދައުލަތުގެ ފުރަތަމަ ދައުރުގަ ސިޔާސީ ގޮތުން ދައުލަތް ފުޅާވެ، އަވަށްޓެރިންގެ މައްޗަށް ކާމިޔާބު ހޯދި ނަމަވެސް، އެމީހުންނަށް މާތް ﷲ ދެއްވި ނިޢުމަތްތަކަށް ކުފުރުވެރިވުމުން އެކަލާނގެ އެ ނިޢުމަތްތައް ބަދަލުކުރެއްވި. މުޙައްމަދު ބިން އިސްޙާޤް ވަހްބު ބިން މުނައްބިހު ވިދާޅުވި ކަމަށް ބަޔާންކުރައްވާފައިވޭ، މާތް ﷲ އެމީހުންގެ ގާތަށް 13 ނަބީބޭކަލުން ފޮނުއްވިއޭ. އައްސުއްދީ ބަޔާންކުރައްވާ ގޮތުގަ އެމީހުން ގާތަށް މާތް ﷲ ފޮނުއްވާފަވަނީ 12000 ނަބީބޭކަލުން. މި ވައްލާހު އަޢުލަމް މީގެ ތެދު ދޮގު. މަޤްޞަދަކީ އެމީހުންގެ ހިދާޔަތުގެ މަގުން އެއްކިބާވެ، މާތް ﷲ ފިޔަވާ އިރަށް އަޅުކަން ކުރަން ފެށި. އެއީ ބަލްޤީސާ އެކަމަނާގެ ކުރީގެ މީހުން. އަދި އެމީހުން އެގޮތުގަ ދެމިތިބި. އެކަމުގެ ސަބަބުން ނަތީޖާގެ ގޮތުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ގާތަށް ސައިލަލް ޢާރިމީ ފޮނުއްވި. ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ ސައްދު މައަރަބަކީ ދެ ފަރާ ދެމެދުގަ ހެދިފައިވާ ޑޭމެއް. އެ ޑޭމް އެމީހުން ހަދާފަވަނީ ހަންދަސީ ގޮތުން ވަރަށް މަތީ ފެންވަރަކަށް. އެ ސައްދުގެ ފެންގަނޑު ބޮޑުވެ، ފަރުބަދަ ތެރެއިން ފެންގަނޑު އޮހިގެން ދާ ގޮތަށް، އެތަނުގަ އެމީހުން ބަގީޗާތަކާ، މޭވާއަޅާ ގަސްތަކާ، ތަފާތު ބާވަތްބާވަތުގެ ގަސްތައް އިންދި. ބުނެވޭ ގޮތުގަ އެންމެ ފުރަތަމަ މި ޑޭމް ބިނާކުރީ ސަބާ ބިން ޔާރަބް. އެ ޑޭމް ހެދުމަށްފަހު މި ވަށައިގެން ވާދީތަކަށް ފެން ލިބޭނެ މަގުތައް އޭނަ ތައްޔާރުކުރި. އަދި ފެން ނިކުތުމަށްޓަކާ 30 އާގު ހެދި. އެހެންނަމަވެސް މި ޑޭމް ބިނާކުރުމުގެ ކުރިން އޭނަ މި ދުނިޔެ ދޫކުރި. އޭނައަށްފަހު މި ޑޭމް ފުރިހަމަކުރީ މި ދެވަނަ ދެން ވަޑައިގެންނެވި ރަސްގެފާނު ޙިމްޔަރު. މި ޑޭމުގެ އާގުތައް އެއް އާގު އަނެއް އާގު ގާތްގަނޑަކަށް ފަރުސަޚެއްގެ ދުރުމިން ހުންނަ ކަމަށް ތާރީޚު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. އާދެ، ދެން އަޅުގަނޑުމެން ސަބާ ދައުލަތަށް އިތުރަށް ބަލާލާއިރު، ސަބާ ދައުލަތް އޮތީ މަޢީން ދައުލަތާ ޤަތްބާނާ ދެމެދުގަ. އިރުމަތީން އެމީހުންގެ ބާރު ޚަލީޖު ފާރިސީއާ ހަމަޔަށް ފޯރާފައިވޭ. ހުޅަނގުން ބަޙްރުލް އަޙްމަރާ ހަމަޔަށް ފޯރާފައިވޭ. މަޢީން ދައުލަތުގެ ދުވަސްވަރު އޮތް ވެރިކަމުގެ ބާރު ސަބާ ދައުލަތަށް ލިބުނު. އެމީހުންގެ ނުފޫޒު މީލާދުގެ ކުރިން 950ން 115 ދެމިގެން ގޮސްފައިވޭ. މަޢީން ދައުލަތުގެ ވެރިކަން ސަބާ ދައުލަތަށް ވާރުތަވީ ގާތްގަނޑަކަށް މީލާދުގެ ކުރިން 650 އަހަރު. ހަމައެފަދައިން ބިލާދުލް ޢަރަބިއްޔާގެ ދެކުނު ފަރާތުގެ ބާރުވެސް އެމީހުންނަށް ލިބިގެން ދިޔަ. ސަބާ ދައުލަތުގެ އާސާރުތަކުން އެނގޭ ގޮތުގަ އެ ދައުލަތަކީ އުފެދުނުއިރު ވަރަށް ކުޑަކުޑަ ދައުލަތެއް. އެއަށްފަހު އެމީހުންގެ ބާރު ގަދަވެ، އަވަށްޓެރިންގެ މައްޗަށް އެމީހުންގެ ބާރާ ނުފޫޒު ފޯރުވި. ނަމަވެސް، އަޅުގަނޑުމެން އެމީހުންގެ އާސާރީ ތަކެތީގެ ތެރެއިން ވަރަށް މަދު އެއްޗެއް ނޫނީ މިހާތަނަށް ނުވަތަ މިހިސާބަށް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް. އެ އާސާރުތަކަށް ބަލާލާއިރު އެން އަޅުގަނޑުމެންނަށް އެނގެނީ ސަބާ ދައުލަތަކީ ވިޔަފާރިވެރި ދައުލަތެއްކަން. ސަބާ މީހުންނާ ޙިމްޔަރު ވަންހައިގެ މީހުން ދިރިއުޅެމުންދިޔަ ބިންގަނޑަކީ ދަނޑުގޮވާން ކުރުމަށް ރަނގަޅު ބިމަކަށް ވުމުގެ ސަބަބުން އެ ސަރަހައްދުގަ ދިރިއުޅުމުގެ މަގުތައް ތަނަވަސްވެގެން ދިޔަ. މިސްރަށާ ސީރިޔާއަށާ ބާބިލަށް އެމީހުންގެ ވިޔަފާރި ގާފިލާތައް ދަތުރުފަތުރުކޮށް އުޅުމުގެ ސަބަބުން ދިރިއުޅުމަށްޓަކާ ބޭނުންވާ މައިގަނޑު ބައިތައް ދިޔައީ ލިބެމުން. ވިޔަފާރި ރޮނގާ ސަބާ ދައުލަތް ކިތަންމެ ކުރިއަރާފަ ވިޔަސް އެމީހުންނަކީ ހަނގުރާމައިގެ ރޮނގާ ނުވަތަ އަސްކަރީ ގޮތުން މާ ބާރުގަދަ ދައުލަތެކޭ ބުނެވޭކަށެއް ނެތް. ސަބާ ދައުލަތުގެ އެންމެ މަޝްހޫރު މަލިކާ ބަލްޤީސްގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ އަދި ތައުރާތުގަ އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކުރައްވާފަ ނުވަތަ ބަޔާންކޮށްދެއްވާފަ. ބަލްޤީސް ރަނި އެކަމަނާއަށް ސުލައިމާނުފާނުގެ ސިޓީފުޅު ލިބިވަޑައިގަތުމުން ވިދާޅުވި ބަސްފުޅުތަކުން ވެސް އެ ދައުލަތަކީ ހަނގުރާމަވެރި ދައުލަތެއް ނޫންކަން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އައްނަމްލު ސޫރަތުގެ 34 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ، إن الملوك إذا دخلوا قرية أفسدوها وجعلوا أعزة أهلها أذلة وكذلك يفعلون. މާނަޔަކީ، އެކަމަނާ ވިދާޅުވިއޭ، ހަމަކަށަވަރުން ރަސްރަސްކަލުން ހަނގުރާމަވެރިން ގޮތުގަ ރަށަކަށް އަރާވަޑައިގެންފި ނަމަ، އެ ރަށެއް ސުންނާފަތި ކުރައްވާ، އަދި އެ ރަށެއްގެ އަހުލުވެރިންކުރެ ޢިއްޒަތްތެރިން ނިކަމެތި ކުރައްވައޭ، އަދި އެމީހުން ކަންތައް ކުރަނީ އެފަދައިންނޭ. އާދެ، ސަބާ ދައުލަތް ނެތިދިޔުމަށް މެދުވެރި ސަބަބާ މެދު ޢިލްމުވެރިންގެ މެދުގައި ޚިޔާލު ތަފާތުވުންތައް އުފެދިފައިވޭ. ޢަރަބި މުއައްރިޚުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެކަމުގެ ސަބަބަކީ ސައްދު މައަރަބް ހަލާކުވެގެން ދިޔުން. ސައްދު ހަލާކުވެގެން ދިޔުމުގެ ސަބަބުން އެމީހުން ދަނޑުވެރިކަމުގެ ނިޒާމު ހަލާކުވެގެން ދިޔަ. އާދެ، ކުރިން އަޅުގަނޑު އިޝާރާތްކުރިހެން އެ ދައުލަތް ކުރިއަރައިގެން ދިޔުމުގެ އެންމެ ބޮޑު ސަބަބަކީ ދަނޑުވެރިކަން. ޒަމާންތައް ދެމިގެން ދިޔަ ވަރަކަށް ސައްދު ބަލިކަށިވުމާ ފަހުގެ ރަސްރަސްކަލުން ސައްދާ މެދު އަޅާލުން ކުޑަކުރުމުގެ ސަބަބުން ފެންގަނޑު ނުހިފެހެއްޓުމުން އެ ސައްދު ފުނޑުފުނޑުވެގެން ވަށައިގެންވާ އަވަށްތައް ފެނުގެ ތެރެއަށް ޣަރަޤުވެގެން ދިޔުމުގެ ނަތީޖާއަކަށްވީ މި ދައުލަތްވެސް ހަމަ މިފަދައިން ނެތި ޣަރަޤުވެގެން ސުންނާފަތިވެގެން ދިޔުން. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދާވޫދުގެފާނާ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކަ މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ދެބޭކަލުންގެ މަތިވެރި ނުބުއްވަތުގެ ނިޢުމަތާ ރަސްކަން ސޫރަތު ނަމްލުގަ ބަޔާން ކުރައްވާފައި، އަދި ސޫރަތު ސަބާގަ ވެސް މި ވާހަކަތަކަށް އިޝާރަތް ކުރައްވާފައި. އަދި މި ދެކަމަކީ ޝުކުރުވެރިވުމަށް އޮތް މިސާލެއްކަމުގަ ފުދޭކަމަށް ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާ ބަޔާންކޮށްދެއްވާފަވަނީ. އަދި ޝުކުރުވެރިވުމަކީ އެ ދެބޭކަލުންނަށް އެ ނިޢުމަތް އެކަލާނގެ އިތުރުކޮށްދެއްވި ސަބަބުކަމުގަވެސް ބަޔާންކޮށްދެއްވާފަވޭ. އަދި އެ ދެބަފައިކަލުންނަށް އެ ނިޢުމަތުގަ ބަރަކާތްލެއްވެވި، އަދި މީ ދުނިޔޭގެ އެއްވެސް އެހެން ފަރާތަކަށް ﷲ ތަޢާލާ ނުދެއްވާ ފަދަ މަތިވެރި ނިޢުމަތެއް ކަމުގައި ވެސް ބަޔާންކޮށްދެއްވާފައި. ދެން މި ދެބޭކަލުންގެ ވާހަކަޔާ ގުޅުވައިގެން މިތާގަ އަދި ކީރިތި ޤުރުއާނުގަ ބަޔާންވެފައިވާ އެއް ވާހަކަޔަކީ ސަބާ ޤަބީލާގެ ވާހަކަ. އެތާގެ ރަނިކަމަނާ ބަލްޤީސް ރަނިންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާފަވާނެ. އަދި މިތާގަ ފާހަގަ ކުރެވެނީ ސަބާގެ މީހުންނަށް ﷲ ތަޢާލާ ދެއްވެވި މަތިވެރި ނިޢުމަތާ ތަނަވަސް ރިޒްޤާ ރޯދި ބަރަކާތް. އަދި އެބައިމީހުންގެ ފާފަ ފުއްސެވުމަށް އެދި ޢަމަލު ކުރި ގޮތާ، އެއާ ގުޅިގެން އެކަލާނގެ ދެއްވި ފަޟްލަވަންތަވެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން އެބަދޭ. ފަހެ މާތް ﷲ ވަޙީ ކުރައްވަނީ، لقد كان لسبإ في مسكنهم آية جنتان عن يمين وشمال كلوا من رزق ربكم واشكروا له بلدة طيبة ورب غفور. މީ ސޫރަތު ސަބާގެ 15 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ހަމަކަށަވަރުން ސަބާގެ ނިޝާންތަކާ ކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކި އެބައިމީހުން އުޅުނު ތާނގާ ވޭ، ދެ ބަގީޗާއެއް ކަނާތްފަރާތުންނާ ވާތްފަރާތުންނޭ. ބުނެވޭ ފަދައޭ، ތިޔަބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ދެއްވި ރޯދީން ތިޔަބައިމީހުން ކައި އުޅޭށޭ، އަދި ތިޔަބައިމީހުން އެކަލާނގެ ކިބައި ޝުކުރުވެރިވާށޭ. މޮޅު ރަށެކޭ އަދި ފާފަ ފުއްސަވާ ﷲއެއް ނުވަތަ ފާފަ ފުއްސަވާ މަތިވެރި ކަލެކޭ. އާދެ، މިރަށުގަ ދަނޑުވެރިކަމުގެ ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ. އަދި މި ރަށުގެ ދަތުރުކުރުމުގެ މަގުތައް ފަސޭހަވެފަވޭ. އަދި އެބައިމީހުންނަށް ޤަޞްދުކުރެވިގެން ޝާމްކަރައިގެ ރަށްތަކާ ދެމެދުގަ އަރާމުކުރެވުމަށް ވާ ތަންތަނާ ނިދާނެ ތަންތަން ހަދާފަވޭ. އެއީ އެބައިމީހުންނަށް ދަތުރުގެ ބުރަކަން އިޙްސާސް ނުވާނެ ގޮތަށް. ދެން މިބައިމީހުން މި ނިޢުމަތް ހަގީގަތުގަ އެ ނިޢުމަތް ނިޤްމާޔަކަށް ބަދަލުވެގެން ދިޔައީ އެމީހުން ކުފުރުވެރިވީތީ، އަދި ޝުކުރުވެރި ނުވީތީވެ. އާދެ، ﷲ ތަޢާލާ މަތިވެރި ޢިލްމާ ފާފަ ފުއްސަވާ ޝުކުރުވެރި ރަސްކަލާނގެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ﷲ ތަޢާލާއަކީ މަތިވެރި ޢިލްމުވެރި ފާފަ ފުއްސަވާ ޝުކުރުވެރި ރަސްކަލާނގެކަން އަޅުގަނޑުމެންނަށް ވަނީ ވަރަށް ރަނގަޅަށް ސާބިތުވެ އެނގިފަ. އާދެ، ކޮންމެ މުސްލިމަކު ވެސް އެކަން ވަރަށް ރަނގަޅަށް ޤަބޫލު ކުރޭ. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، فأعرضوا فأرسلنا عليهم سيل العرم وبدلناهم بجنتيهم جنتين ذواتي أكل خمط وأثل وشيء من سدر قليل. މީ ސޫރަތު ސަބާގެ 16 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ދެން އެބައިމީހުން ފުރަގަސްދީ ހުށަހެޅިގަތޭ. ދެން ތިމަން ﷲ އެބައިމީހުންގެ މައްޗަށް ބޮޑުވެގެންވާ ފެންގަނޑު، އޭގެ މާނަޔަކީ ސައިލުލް ޢަރިމި ފޮނުއްވީމޭ. އަދި އެބައިމީހުން ދެ ބަގީޗާގެ ބަދަލުގަ އެހެން ދެ ބަގީޗާ ތިމަން ﷲ އެބައިމީހުންނަށް ދެއްވެވީމޭ. ކާން ނުކެރޭފަދަ ހިތި މޭވާއެއްގެ ގަސް ނުވަތަ ކާން ނުކެރޭފަދަ ހިތި މޭވާ ގަސްތަކާ، މޭވާ އެންނެ ކަށި ގަސްތަކާ، އެތަން މިތާގަ ވަރަށް މަދުން ހުރި ކުންނާރު ގަސްތަކެއް ލިބިގެންވާ ދެ ބަގީޗާއެއް. އާދެ، ކާފިރުކަމަށް ވާޞިލުވި މީހުންނަށް މެނުވީ މިކަހަލަ ގޮތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ނުކުރައްވާކަން އަޅުގަނޑުމެން މިތާގަ ވިސްނަން އެބަޖެހޭ. އޭގެ މާނައަކީ ކުރިން އެމީހުންނަށް ﷲ ދެއްވި މަތިވެރި ނިޢުމަތުގެ މަތިން އެމީހުން ހަނދާން ނެތުމުގެ ސަބަބުން މިކަހަލަ ގޮތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މެދުވެރި ކުރެއްވި. އާދެ، އެހެންވީމަ މިކަހަލަ އުޞޫލަކަށް ބަދަލުވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަނީ ޢަޒާބު. އެހެންވީމަ ޢަޒާބު މި ލިބެނީ ކާފިރުކަމަށް ވާޞިލުވުމުގެ ސަބަބުން. މުއުމިނުންނަށް މުޢާމަލާތް ކުރުމުގަ މަޣްފިރަތާ ރަޙްމަތް ލިބޭނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އޮތީ އަންގަވާ ދެއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، ذلك جزيناهم بما كفروا وهل نجازي إلا الكفور. މީ ސޫރަތު ސަބާގެ 17 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އެއީ އެބައިމީހުން ކާފިރުވި ކަމަށްޓަކާ ތިމަން ﷲ އެބައިމީހުންނަށް ދެއްވި ޖަޒާއެއް. ފަހެ ކާފިރުވާ މީހުންނަށް މެނުވީ ތިމަން ﷲ އެފަދަ ޖަޒާ ދެއްވަން ހެއްޔޭ؟ އާދެ، وهل نجازي إلا الكفورގެ މާނަޔަކީ ކާފިރުވި މީހުންނަށް މެނުވީ ތިމަން ﷲ އެފަދަ ޖަޒާ ދެއްވަން ހެއްޔޭ؟ އެ ސުވާލު. އާދެ، މި ޢަޒާބުގެ ސަބަބު މި ބަގީޗާ އެ ކަށިގަސްތަކަށް ބަދަލުވެގެން ދިޔުމޭ. އެ އަންނަ ބައިގަ އަޅުގަނޑުމެންނަށް މި ސުވާލަށް މި ދެވޭ ޖަވާބެއް ގޮތުގަ މިކަން ފާހަގަވަނީ. މީގެ ތެރެއިން އެންމެ ރަނގަޅު ގަހަކީ މިތާގަ މި ބަގީޗާގަ ވާ ގަސްތަކުގެ ތެރެއިން ކިރިޔާސް ބޭނުން ހިފޭ ގަހަކީ ކުންނާރު ގަސްތައް. އާދެ، وشيء من سدر قليل ނުވަތަ وشيء من سدر قليل މާނަޔަކީ ވަރަށް މަދުން ހުރި ކުންނާރު ގަސްތަކެއް ލިބިގެންވާ ދެ ބަގީޗާގެ ވާހަކަ. އާދެ، ދަތުރުގެ ރާސްތާގެ ދިގުކަމާ، އޭގެ ދުރުކަމާ، އަރާމުކުރުމާ، ހިތްހަމަޖައްސާލުމަށް ތިބޭނެ ހިޔާވަހިކަން ގެއްލިގެން ދިޔުމާ، އެބައިމީހުންގެ ޤަބީލާ ބައިބަޔަށް ބެހިފާވުމާ، މިގޮތުން ﷲ ތަޢާލާ މި ނިޢުމަތްތައް ޢަޒާބަކަށް ބަދަލުވި. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެން ދަތުރުކުރާއިރު، އެ ދަތުރުގަ ބުރަކަން އިޙްސާސްވެ، އެ ދަތުރު ކުރަންޖެހޭ އަރާމު ދަތުރު އަރާމު ނޫން ގޮތަކަށް ބަދަލުވެއްޖިއްޔާ، ދެން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވެނީ، އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވީ ކޮންފަދަ ކަމެއްކަން. މިސާލަކަށް އަޅުގަނޑުމެން ކަނޑު ދަތުރު މި ކުރަނީ. ކަނޑު ގަދަވެ، މި ދޯންޏަށް މި ނުރައްކާތެރިކަން އިޙްސާސް ވީމަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އިޙްސާސްތެރިކަން އާދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރެވޭ ތަން ވެސް އާދޭ އެ ހިސާބުގަ. އެކަމަކު ސަލާމަތް ބަނދަރާ ހަމަޔަށް ދެވުމަށްފަހު އަޅުގަނޑުމެންނަށް ހަނދާން ނައްތާލެވޭ، އަޅުގަނޑުމެންނަށް މި އަމާން ބަނދަރާ ހަމަޔަށް ވާސިލް ވެވުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމުންކަން. އަދި ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެންނަށް މި ހިޔާވަހިކަން ލިބިފާ ވާއިރު، އެ ހިޔާވަހިކަމުގެ ނިޢުމަތާ މެދުގަ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ހަނދާނެއް ނުހުރޭ. އެ ހިޔާވަހިކަން ގެއްލުނީމަ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ދާދި ފަހުން ވެސް ދިމާވި ކަހަލަ މި މުޞީބާތް ކުރިމަތި ވެގެން އަންނަ ވަގުތުގަ، އެ ވަގުތު އައިސް ކުރިމަތިވެފަ، އެ މުޞީބާތް ކުރިމަތިވީމަ، ދެން މި ރޮއެ ގަނެވޭ ތަން މި އާދެވެނީ ހަގީގަތުގަ. އޭ ކުރިޔަކުން އެ މުޞީބާތް މެދުވެރި ވެދާނެ ކަމަކަށް ޚިޔާލެއް ނުކުރެވޭ. އެ ނިޢުމަތް ގެއްލި ހިނގާދާނެ ކަމަކަށް އަޅުގަނޑުމެންނަށް ޚިޔާލެއް ނުކުރެވޭ. އަޅުގަނޑުމެންނަށް މި ޚިޔާލު ކުރެވެނީ ހަމަ އަޅުގަނޑުމެން އަމިއްލައަށް ލިބިގެން އެއްޗެކޭ އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމުން އެކަލާނގެ ދެއްވި މަތިވެރި ރިޒްޤެއް ކަމަކަށް އެއްވެސް ޙާލެއްގަ ޚިޔާލެއް ނުކުރެވޭ. އެ ގެންދެވުމަށް ފަހުގަ ދެން އޭގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އިޙްސާސްވެގެން މިދަނީ. ދެން އަނެއްކަމަކީ، ޤަބީލާތަކަށް ބައިބަޔަށް އެބައިމީހުން ބެހިގެން ދިޔުމުގެ ވާހަކަ. އާދެ، ބަޔަކު މީހުން އެކުވެރިކަމުގަ ތިބޭއިރު އެއްވެސް ޙާލެއްގަ އެބަޔަކަށް އިޙްސާސެއް ނުކުރެވޭ، މި ބައިބައިވެ، ވަކިވަކިވެ، ފިތުނަވެރިވެގެން ދިޔުމުގެ ސަބަބުން ނުކުމެދާނެ ނަތީޖާއެއް. އެހެންވީމަ، އެކި މީހުން އެކި ގޮތަށް މި ބަދަލުވެގެން ދިޔުމަކީ އެއީވެސް ހަގީގަތުގަ ކުރިމަތިވާ މައްސަލައެއް ކަމުގަ. އެހެންވީމަ، އެއްބައިވަންތަކަން ގެއްލުން ވެސް އެއީ އެކަހަލަ ކަމެއް ކަމަށް މި އާޔަތުގަ ސިފަވާނީ. އާދެ، ހަގީގަތުގަ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ، މި ކަންކަމާ މެދުގަ އަޅުގަނޑުމެން ވިސްނުމަށް މި ނިޢުމަތްތައް ފަހުން އެކުވެރިކަން، ބޯހިޔާކުރުން، އަޅުގަނޑުމެންގެ ދަތުރުފަތުރުގައި ފަސޭހަކަން، މިކަންކަން ނެތިގެން ދިޔާމަ އެކަންކަން އެ ބަދަލުވެގެން ދިޔައީ ޢަޒާބަކަށޭ މި އާޔަތުގަ މި ވާގޮތުން އަޅުގަނޑުމެންނަށް ﷲ ގެ ބަސްފުޅުން މި ސިފަވެގެން ދަނީ. އެހެންމަ އަރާމު ނެތިގެން ދިޔައީ، ކުރިން އެކުވެރި ބަޔަކަށް ތިބެފަ އެކަންކަން މި ނެތިގެން ދިޔައީ، ރޫޅިގެން ދިޔައީ، މީސްތަކުންނަށް ޢިބްރަތް ހުރި ގޮތެއްގަ އަދި ޢާލަމްތަކަށް އޮތް ރަޙްމަތެއް ގޮތުގައޭ މި ވާހަކަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ މިކަމުގެ ދަރުސް މި ދެއްވަނީ އަޅުގަނޑުމެން އެކަންކަމުން ޢިބްރަތް ޙާޞިލު ކުރުމަށޭ. އެހެންވީމަ، މި އިސްވެދިޔަ އާޔަތުގެ ތަފްސީރުގަ ވާހަކަ ދައްކަވަމުން އަލްއިމާމް އިބްނު ކަޘީރު ވިދާޅުވެފަ ވަނީ، ސަބާއަކީ ޔަމަން ކަރައިގެ ރަށެއްކަމުގަ، އަދި ސަބާއަކީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެން ބަޔާންކުރި ބަލްޤީސް ރަނީންގެ ރަށްކަމުގަ، މި ރަށުގެ އަހުލުވެރިންނަކީ ވަރަށް މަތިވެރި ނިޢުމަތެއްގަ އުޅެމުން ދިޔަ ބައެއްކަމުގަ، އަދި މުއްސަނދި ދިރިއުޅުމެއްގެ އަހުލުވެރި ބައެއްކަމުގަ، އަދި މިބައި މީހުންނަށް ވަރަށް ގިނަ އަދަދަކަށް ދަނޑުގޮވާމުގެ ބާވަތްތަކާ މޭވާތައް އެކަލާނގެ ދެއްވާފައޭ. މާނައަކީ، ދަނޑު ހައްދައިގެން އެ ދަނޑުން ލިބެންވާ ފުރިހަމަ ރިޒްޤު އެބައި މީހުންނަށް ދިޔައީ، މެދުކެނޑުމެއް ނެތްގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކޮށްދެއްވަމުންނޭ. އެ ނިޢުމަތް ލިބެމުން ދިޔައިރު އެ މީހުންނަށް އެ ނިޢުމަތުގެ އަގު ވަޒަނެއް ނުކުރެވުނޭ. އަދި އެބައި މީހުންނަށް އަމުރު ކުރެވުނު، ﷲ ފޮނުއްވި ރަސޫލުން މެދުވެރި ކުރައްވާ، ﷲ ދެއްވި ރިޒްޤުން ކައިބޮއެ އުޅުމަށާ، އެ ކަލާނގެއަށް ޝުކުރުވެރިވެ އުޅުމަށް. އެހެން ނަމަވެސް، އެ ޝުކުރުވެރި ވާނީ އެ ކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވެ، އެ ކަލާނގެއަށް އަޅުކަން ކުރުމުންނޭ. މި ޝުކުރުވެރިވުމޭ ބުނެ ދުލުކުރިން އިއްވާ ބަހެއް ނޫނޭ. މީގަ ބޭނުންވަނީ ޢަމަލުންނޭ ޝުކުރުވެރިވާންވީ. އެ ޝުކުރުވެރިވުމަކީ ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، އެ ކަލާނގެ އެންގެވި ގޮތުގެ މަތީގަ އެ ކަލާނގެއަށް އަޅުކަން ކުރަމުން ގެންދިޔުންކަން މިތާގަ އަޅުގަނޑުމެންނަށް މި ވިސްނާދެނީ. އެއްވެސް ޙާލެއްގަ މި ދުލުކުރިން ބުނެލާ ބަހަކުން ނޫނޭ ޝުކުރުވެރިވުން އަންނަން ޖެހޭނީ. ދެން އެ ރަސޫލު ބޭކަލުން އަމުރު ކުރެއްވި އަމުރުން މިބައިމީހުން ހަގީގަތުގަ އެ އަމުރަށް ދެކޮޅުވެރިވި. އޭގެ މާނައަކީ، އަޅުގަނޑުމެންނަށް ނިޢުމަތް ލިބުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލުން ފޮނުއްވާ ދުނިޔެއިން އަޅުގަނޑުމެންނަށް މި އަންގަވާދެއްވި ކަންތައްތަކުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލާފިއްޔާ ދެން ވެގެންދާނެ ގޮތް މިތާގަ މި ސިފަކޮށްދެއްވަނީ. ﷲ ތަޢާލާ ސައިލުލް ޢަރިމި ފޮނުއްވި ކަމަށް މިވަނީ، ނޫންނަމަ އެމީހުންގެ މައްޗަށް އެތާގަ އެ ނިޢުމަތް މެދުވެރިވާ ސަބަބު ގޮތުގަ ލެއްވި ފެންގަނޑު އެ ބަދަލުވެގެން ދިޔައީ އެމީހުންގެ މައްޗަށް އޮތް ގެއްލުމަކަށް، ހަލާކަކަށް، އާދެ، ޢިޤާބެއްގެ ގޮތުގަ ނުވަތަ ﷲ ގެ ކޯފާއެއް ގޮތުގަ އެ ފެންގަނޑު މުޅި ސަރަޙައްދަށް ފެތުރިގެން ދާނެ ގޮތް މެދުވެރި ކުރެއްވީ. އެހެން ދުނިޔޭގެ އެކި އެކި ހިސާބުތަކަށް މިބައިމީހުން ވިއްސި ވިހާލިވެގެން ދިޔުމުގެ ސަބަބަކަށް ވެގެން ދިޔައީ މި ފެންގަނޑު ބޮޑުވެ އެތާގަ އެމީހުންނަށް ދިރި ނޫޅެވޭނެ ގޮތް ﷲ އެވަގުތަށް މެދުވެރި ކުރެއްވުން. ދެންމެ އިބްރާހިމް އަޙްމަދު ވިދާޅުވި އެއްޗަކަށް ކޮންމެސް އެއްޗެއް އަޅުގަނޑުވެސް ދަންނަވާލާ ހިތްވާތީވެ. އެއީ، އިންސާނުންނަކީ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް މި ނިޢުމަތްތައް ދެއްވުމުން، އެ ނިޢުމަތުގެ މަތިން ހަނދާން ނައްތާލާ ބައެއް. އެކަން އަޅުގަނޑުމެންނަށް މި ސިލްސިލާގެ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް މިއަދާ ހަމަޔަށް ވެސް އެބަ އެނގޭ. ހުރިހާ ނަބީ ބޭކަލުން ވެސް އެބޭބޭކަލުން ޤައުމުތަކަށް ގޮވާލައްވަމުން ދަނީ، ﷲ އެ ޤައުމުތަކުގެ މީހުންނަށް ދެއްވާފައިވާ ނިޢުމަތަށް ޝުކުރުވެރިވެ، ﷲ ގެ އެންގެވުންތަކަށް ކިޔަމަންވުމަށް ކަމުގަ. އެހެންނަމަވެސް، ވާގޮތަކީ ﷲ ކޮންމެ ގައުމަކަށް ވެސް އެ ފުރިހަމަ ނިޢުމަތްތައް ދެއްވުމުން، އެ ނިޢުމަތްތަކަށް ކުފުރުވެރިވެ، ﷲ ގެ އެންގެވުންތަކާ ޚިލާފުވުމުން އެ މީހުންނަށް ޢަޒާބު މި ދެއްވަނީ. ދެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ނިކަމެތި ޙާލުގަ އުޅޭ މީހާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން އޭނަޔަށް ތަނަވަސްކަން ދެއްވުމުން އެއްކަލަ ކުރީގަ އުޅުނު ފަގީރު ޙާލަތު ނޫނިއްޔާ އެ ދަތި ޙާލުގެ މަތި އޭނަ ހަނދާނެއް ނުހުރޭ. ދެން އެންމެ ފަހުން ގޮސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވުމުގެ ބަދަލުގަ ދެކޮޅު މި ހަދަނީ. ބަޣާވާތް ކުރަނީ. އެހެން އަނެއްކާސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަހަލަ ކަންތައްތަކަށް ކުޅަދުންވަންތަކަން އެންގެވުމުގެ ގޮތުން އަނެއްކާސް ދެވަނަ ފަހަރަށް އެބައިމީހުންނަށް މިކަހަލަ ކަންތައްތައް މެދުވެރި މި ކުރައްވަނީ. އެހެން މީ އިންސާނުންގެ ޙާލަތު އަބަދުވެސް ހުންނަ ގޮތް. އިންސާނުންނަކަށް ފަހަރެއްގަވެސް ތަނަވަސްކަން ލިބިއްޖިއްޔާ އޭނާ ކުރީގަ އުޅުނު ޙާލަތު މަތިން އެއްގޮތަކަސް ހަނދާނެއް ނުހުރޭ. މިހާރު ދެންމެ އިބްރާހިމް އިޝާރާތް ކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް ދާދި ފަހުން މި ދިމާވި އެ ހިތާމަވެރި ޙާދިސާގެ ސަބަބުން ވެސް އަޅުގަނޑުމެން އެއިން ޢިބްރަތް ޙާޞިލުކޮށްގެން އަޅުގަނޑުމެންގެ އުޅުން އިޞްލާޙު ކުރާކަށް މާ ބޮޑަކަށް މަސައްކަތް ކުރެވޭ ގޮތަށް ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުވެ ފެނޭ. އެހެންވީމަ މިއިން އަޅުގަނޑުމެންނަށް އެނގޭނީ އެ ވަގުތުން ވަގުތުން އެކަން ހަނދާން ނެތިގެން ދަނީއޭ. އެއްގޮތަކަށް ވެސް އެކަހަލަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން އެއިން ޢިބްރަތް ޙާޞިލުކޮށްގެން އެއާ މެދު ފިޔަވަޅު އަޅަން ޖެހޭ ކަންތައްތަކަކަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވޭ. އެހެންވެ، އިންސާނުންގެ ޙާލަތު އަބަދުވެސް މި ހުންނަނީ މިގޮތަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަސް އިންސާނުންނާ ބެހޭގޮތުން އަންގަވާފައިވޭ، އިންސާނުންނަކީ އަބަދުވެސް ނިޢުމަތަށް ޝުކުރުވެރިވާ ބައެއް ނޫންކަން. ކިތަންމެ އާޔަތެއްގައި އެބަ އެގޮތަށް އަންގަވާފަ. ދެން އަޅުގަނޑު ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރަށް. އާދެ، އަނެއްކާވެސް އަޅުގަނޑު މައުޟޫޢާގެން ކުރިއަށް ޖެހިލާނަން. އާދެ، ސަބާ މީހުންގެ ނަށް ބަލާލާ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި އެމީހުންނަކީ ވިޔަފާރި ރޮނގުގަ ވަރަށް މަޝްހޫރު ބައެއް. ހަމަ އެފަދައިން އިންސާނީ ޙަޟާރަތުގެ މުހިއްމު މަރުކަޒެއް ގޮތުގަ ސަބާ ދައުލަތް ގާތްގަނޑަކަށް 3000 އަހަރު އޮތް. މި ދުވަސްވަރު ތަފާތު ހާދިސާތައް މި ރަށުގައި ހިނގާ ގޮސްފައި، ދަނޑުވެރިކަން ކުރުމަށް ބިންތައް އިޞްލާޙު ކުރުމާ، ވަށާ ފާރުތައް ބިނާ ކުރުމާ، ފައްޅިތަކާ ޢުމްރާނީ ތަރައްގީގެ މަސައްކަތް ކުރެވިފައިވޭ. އީސާގެފާނު ދުނިޔެ ވަޑައިގަތުމުގެ 24 އަހަރު ކުރިން ރޫމާނީން އެމީހުންގެ ބާރުގެ ދަށަށް އެރަށް ގެންނަން މަސައްކަތް ކުރި. ހަމައެފަދައިން ރައިދާނީން ވެސް މީލާދީން ދެވަނަ ގަރުނުގައި އެރަށް އެމީހުންގެ ބާރުގެ ދަށަށް ގެނައުމަށް މަސައްކަތް ކުރި. މައުރަބުގެ މުހިއްމު ތަންތަނުގެ ތެރޭގައި އެންމެ ފާހަގަކޮށްލެވެނީ އަލް މަދީނަތުލް ޤަދީމް، ސައްދު މައުރަބުލް ޢަޒީމް، ޝަބަކަތު ޤަނަވާތުއް ރައި ނުވަތަ މި ދެސުވަރުގެ، މަޢުބަދު ޢަރުޝު ބަލްޤީސް، އަދި މަޢުބަދު މަޙްރިމް ބަލްޤީސް. މީ މައުރަބުގެ އެންމެ ޚާއްޞަ ތަންތަނުގެ ގޮތުގައި އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ތަންތަނަކީ. ދެން މަދީނަތު މައުރަބުލް ޤަދީމް އަޅުގަނޑު ބަލާލާ މިރަށް އޮތީ މައުރަބުލް ޖަދީދުގެ ދެކުނުގަ. މިރަށް ވަށައިގެން ވަރަށް ބޮޑު ފާރެއް ލެވިފައި އޮތް. ރަށުގެ ތެރޭގަ ތަފާތު އިމާރާތްތައް ބިނާކުރެވިފައިވޭ. އެއީ ފައްޅިތަކާ، ބާޒާރުތަކާ، ތަފާތު ބިނާތައް. ފެންބޮޑުވުމުގެ ސަބަބުން މަދީނަތު މައުރަބް ތަފާތު ގެއްލުންތައް ލިބިގެންދިޔަ. އެއީ ޝަމަރް ޔަރްޢަޝްގެ، ޔަރްޢަޝް އޭނައަކީ މަލިކް ސަބާ ވަޒޫ ރައިދާންގެ ރަސްކަމުގަ. އޭނާ ވެރިކަމަށް ކޮށްފަވަނީ މީލާދީން ތިންވަނަ ގަރުނުގެ ފަހުކޮޅު. ފެންބޮޑުވުމުގެ ސަބަބުން ނުވަތަ މި ނުދަގުލުން ސަލާމަތްވުމަށްޓަކާ ދިފާޢީ ގޮތުން ފާރުތަކެއް މި ރަސްގެފާނު ބިނާކުރެއްވި. އެ ބިނާތައް އެމަނިކުފާނު ބިނާކުރުވާފަވަނީ އެމީހުންގެ މި އަޅުކަމުގެ ނުވަތަ ޢީދުގެ ދުވަސްތަކާ ދިމާކުރައްވާފަ. އޮރިއެންޓަލިސްޓެއް ކަމުގައިވާ ތޯމަސް އާނޯލްޑް މަދީނަތު މައުރަބުލް ޤަދީމަށް މީލާދީން 1843 ވަނަ އަހަރު ޒިޔާރަތްކޮށް، އެރަށުގެ ޗާޓެއް ކުރެހި. އޭނާ ބުނެފައިވަނީ އެރަށް ބިނާކުރެވިފައިވަނީ ކުކުޅު ބިސްބުރަށް ކަމަށް، އެރަށުގަ އަށް ދޮރު ހުރިކަމަށާ، ހުޅަނގު ފަރާތުގަ ދޮރަކާ ހަމަ އެފަރާތުގަ އިތުރު ދޮރެއް ހުރިކަމާ، އިރުމަތި ފަރާތުގެ ދޮރަކާ، ހުޅަނގު ދެކުނު ފަރާތުގެ ދޮރަކާ، އުތުރު ފަރާތުގަ ބާބުން ނަޞްރު ހުރިކަމަށް އޭނަ ބުނަނީ. ދެން އެގޮތުން އޭނަ އެ ދޮރުތަކުގެ ނަންތައް އެގޮތުގަ ބަޔާންކޮށްފައި ބާބުލް ކާރް، ބާބުލް މުޙްރިމް، ބާބުއް ދުރުބް، ބާބުލް ޤިބްލަ، ބާބުލް މަޖަންނަ. ނަމަވެސް، ފެންބޮޑުވުމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބިގެން ދިޔަ ކަމަށާ، ހުޅަނގު ފަރާތާ ދެކުނު ފަރާތުގަ ހުރި ދޮރުތައް ހަލާކުވެގެން ދިޔަ ކަމަށް އޭނަ ބަޔާންކޮށްފައިވޭ. އަދި ފާރުން ވެސް ވަރަށް ބޮޑު ބައެއް ކަނޑާގެން ދިޔަ ކަމަށް ބަޔާންކޮށްފައިވޭ. އާދެ، ތިބޭފުޅުން އަޑުއައްސަވާ ބޭފުޅުން ފަހަރެއްގަ އަޖައިބުވެދާނެ ކަންނޭނގެ އަޅުގަނޑު މިތަނުގަ އަރަބި ބަސްތަކެއް ކީމަ. މިރަށު މީހުން މިރަށަށް ނުވަތަ މި ދޮރުތަކަށް ނަންތައް ކިޔާ ގޮތަށް ކަމަށް ޢިލްމުވެރިން ބަޔާންކުރައްވާފައިވަނީ މި ތޯމަސް އާނޯލްޑް އޭނާގެ ފޮތުގަ މި ނަންތައް ބަޔާންކޮށްފައި އޮތީ ކޮންމެ ގަދީމީ ޒަމާނުގަ މި ނަންތައް ކިޔޭ ގޮތަކަށް ނޫން ކަމަށް. ދެން މަދީނަތު ގަދީމުގައިވާ އެންމެ މުހިއްމު ތަނަކީ މަސްޖިދު ސުލައިމާނު ކަމަށް ޢިލްމުވެރިން ބަޔާންކުރައްވާފައި. މާނައަކީ އޭގެ ފަހުގަ ވަރަށް ފަހުން ބިނާކުރެވުނު ތަނެއް މީ. އެ މިސްކިތް ނިސްބަތްވަނީ އޮރުޝަލީމުގަ ހުންނެވި ސުލައިމާން ޢަލައިހިއްސަލާމް ނުވަތަ ސުލައިމާން ނަބީ ކަލޭފާނަށް ކަމަށް. އަދި މި މިސްކިތް ބިނާކުރެވިފައިވަނީ އެރަށުގެ ހުޅަނގު ފަރާތުގަ ކަމަށް ވެސް ޢިލްމުވެރިން ބަޔާންކުރައްވާ. މިސްކިތް ބިނާކުރެވިފައިވަނީ ހިލައިން. އެއީ ގަދީމީ ޒަމާނުގެ ހިލަތައް ގެނެސްގެން އެ ހިލަތަކުން އެ މިސްކިތް ބިނާކުރެވިފައިވަނީ. އަދި މި މިސްކިތުގެ ފުރާޅު ވެސް ހަދާފައިވަނީ ކުރިން އަޅުގަނޑު އިޝާރާތްކުރި އާސާރީ ހިލަތަކުން. އެ ނުވަތަ އާސާރީ ހިލަތަކުންނާ ތަނބުތަކުން. އެ ތަނބުތަކުގެ އަދަދެއްކަމުގަ ޢިލްމުވެރިން ބަޔާންކުރައްވާފައިވަނީ 52 ތަނބު. ނަމަވެސް، މިސްކިތުގެ ބޮޑު ބައެއް މިހާރު ވަނީ ހަލާކުވެ ނެތިގެން ގޮސްފަ. ދެން އެންމެ ފާހަގަކޮށްލެވޭ ތަނަކީ ސައްދު މައުރަބް ޢަޒީމް. މީ މަދީނަތު މައުރަބް ޤަދީމުގެ ހުޅަނގުގަ އޮތް ތަނެއް. އެ ރަށުގެ ދުރުމިނުގަ ހުރީ ގާތްގަނޑަކަށް 8 ކިލޯމީޓަރު. މި ސައްދު މައުރަބް ބިނާކުރެވިފަވަނީ ވާދީ މުޒްނާ އަލް ކަބީރުގަ ނުވަތަ ދެ ފަރުބަދަ ދެމެދުގަ، އެއީ އަލް ބަލަޤުލް ޝަމާލީއޭ ނުވަތަ އުތުރު ބަލަޤާ މި މެދު ބަލަޤު، މި ދެ ފަރުބަދައަށް ކިޔާ ދެނަން. މި ދެ ފަރުބަދައާ ދެމެދުގަ ނުވަތަ ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ މި ދެ ފަރުބަދައާ ދެމެދު ހީވަނީ ހިފެހެއްޓިފައިވާ ޙައުޟެއްހެން ނުވަތަ ފެންގަނޑެއް. އެތާ އެތެރޭގަ އޮންނަ ސިފައަކަށް އެ ދެ ފަރުބަދަ ހުރި ބިނާކުރެވިފަ ހުރީ ނުވަތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ ފަރުބަދަ އެތަނަށް ލައްވާފަ ވަނީ. މި ސައްދު ބިނާކުރުނު ތާރީޚަށް ބަލާލާއިރު ޢިލްމުވެރިން ބަޔާންކުރައްވާފަވަނީ މީލާދު ކުރިން ހަތްވަނަ ގަރުނުގަ ނުވަތަ އަށްވަނަ ގަރުނާ ދެމެދުގަ ކަމަށް މި ސައްދު ބިނާކުރެވިފަވަނީ. މި ތާރީޚަކީ މި ސައްދު ބިނާ ކުރެވުން އެންމެ އެކަށީގެންވާ ތާރީޚު ކަމަށް ނުވަތަ އެންމެ ލަފާކުރެވޭ ތާރީޚު ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އެ ސަރަހައްދުގެ ދެކުނު ފަރާތުގަ ނުވަތަ އެތަނުގަ ހުރި ތާރީޚީ އެއްޗިތައް ބަލާލާއިރު އެ މައުރަބް ނުވަތަ އެ ސައްދު ބިނާކުރި ރަސްކަލެއް ކަމުގަ އެތަނުގަ ހުރި ލިޔުންކިޔުންތަކުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ޔަސަ ޢަމްރު ބިން ޝަމަހް ޢަލީ މިނަން ކިޔާ ރަސްކަލަކު އެ ސައްދު އެންމެ ފުރަތަމަ ބިނާ ކުރެއްވީ ކަމަށް ވިދާޅުވެފަ މިވަނީ. ދެން މިއޮތީ ދެ ސުވަރުގެ ނުވަތަ ޝަބަކާތުލް ގަނާތުއް ރައީ. ޤަދީމީ ޒަމާނުގެ ދަނޑުވެރިކަން ކުރާ ބިންތައް ބެހިގެން ގޮސްފަވަނީ ދެބަޔަކަށް. އެއީ އުތުރާ ދެކުނުގެ އަވާ ބިންތައް. އުތުރު ބިންތައް ފެންދިނުމަށްޓަކާ އެ ސަރަހައްދުން ފެށިގެން އުތުރާ ހަމަޔަށް ފެންކޯރުތައް ކޮނެވިފަވޭ. އަދި ދެކުނުގައިވާ ދަނޑުބިންތަކަށް ފެންދިނުމަށް މި ދެކުނުން ފެށިގެން ފެންކޯރުތައް ތައްޔާރު ކުރެވިފަ. މި ކޯރުތައް އައިސްފަވަނީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އެންމެ މައި ޑޭމުން ތަފާތު ގޮފިތަކަށް ބެހިގެން، އަދި މި ފެންގަނޑު ތިން ބަޔަކަށް ބެހިގެން ގޮސްފަވޭ. ޒަމާނުން ގިނަ ދުވަސްވެ، އިންސާނާ އޭނާގެ ވަށާގެންވާ ގުދުރަތީ މުއްސަނދިކަމާ، ޖޯގްރަފީ އަދި މޫސުމީ ގޮތްތަކުން ފައިދާ ހޯދުމަށް މަސައްކަތް ފެށި. އެއީ ދާއިމީ ގޮތެއްގަ ދަނޑުވެރިކަން ކުރުމުގެ ވަސީލަތްތައް ނުވަތަ މި ނިޒާމްތައް ހޯދުމަށްޓަކާ. އަދި ޔަމަނުގެ އަހުލުވެރިން ވާދީ އަޒްނާގެ ފެނުން، މާނައަކީ މި ފުދޭވަރެއްގެ ބޮޑު ފެންގަނޑެއް އޮންނަ ތަނަކަށް ވާތީ އެ ފެނުން ފައިދާ ހޯދުމަށް މަސައްކަތް ކުރި. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ދަލީލުތަކުން އެނގޭ ގޮތުގަ ވާދީ ސަބާގެ ޙަޟާރަތުގައިވާ މި ދެންނެވި ތަނުން އެމީހުން މި ސައްދެއް ނުވަތަ ޑޭމެއް ހެދުމުގެ ޚިޔާލު އުފެދި. އެއީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އެމީހުންގެ ދަނޑުވެރިކަމުގެ ނިޒާމު ދާއިމީ ގޮތެއްގަ ފެން ލިބޭނެ މަގު ތަނަވަސް ކުރުމަށްޓަކާ. މި ބިނާކުރި ސައްދާ ބެހޭގޮތުން ޢިލްމުވެރިން ބަޔާންކުރައްވަނީ މިޒަމާނުގެ އިންޖިނިއަރިންގެ ކުޅަދާނަކަމާ އަޅުގަނޑުމެން ބަލާލާއިރުވެސް އެވަރުގެ އެ ޒަމާނާ ބަލާއިރު އެއީ ވަރަށް ބޮޑު މަސައްކަތެއް ކަމަށް، އަދި އެހާ ފެންވަރު ރަނގަޅުކޮށް އެހާ މި ދަގީގުކޮށް އެމީހުން މަސައްކަތް ކޮށްފަ ހުރި ކަމަށް. މި ޑޭމްގެ ބޮޑުމިނެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާންކުރައްވަނީ 55 މީޓަރު، ފުޅާމިނަކީ 30 މީޓަރު. އަދި މި ބިނާކުރެވިފަ ވާއިރު މި ބިނާކުރެވިފަވާ އިމާރާތް ނުވަތަ ޑޭމްގެ އެއްބައި އަނެއްބަޔަށް ވާގިދިނުމަށްޓަކާ ސިމެންތި ނުވަތަ އުވަފާޑުގެ އެއްޗެހި ބޭނުންކޮށްފަ އެބަހުރި. އެއީ އެ ގާތަކުން ގަލުން ބިނާކުރެވިފަ ތަނަކަށް ވާތީ އެއްގާގަނޑު އަނެއް ގާގަނޑަށް ބާރުދީ ހިފެހެއްޓުމަށްޓަކާ މިގޮތަށް މި ކަންތައްތައް ކުރެވިފަ ވަނީ. ދެން އަޅުގަނޑުމެން މި ޢަރުޝް ބަލްޤީސަށް ނުވަތަ މަޢުބަދު ބަރްޢާނަށް ބަލާލާއިރު، މި ފައްޅި ބިނާކުރެވިފަ އޮތީ މައުރަބް ޤަދީމުގެ ހުޅަނގު ފަރާތުގަ. މި ދެ ރަށުގެ ދުރުމިނުގަ ހުރީ ގާތްގަނޑަކަށް 4 ކިލޯމީޓަރު، އަދި މަހަރަމް ބަލްޤީސާ މި ދެމެދުގަ ހުރީ ގާތްގަނޑަކަށް 1 ކިލޯމީޓަރު ދުރުމިން. މަލްކާ ކަލާނގެ އަޅުކަން ކުރުމަށްޓަކާ މަމްލަކަތު ސަބާގަ ބިނާކުރެވިފައިވާ އެންމެ މުހިއްމު އެއް ފައްޅިއަކީ މިއީ. މި ފައްޅި ބިނާކުރެވިފަވަނީ މީލާދުގެ ކުރިން ހަވަނަ ގަރުނުގަ. އިރުން ހުޅަނގަށް މި ފައްޅީގެ ދިގުމިނުގަ ހުރީ 23 ޕޮއިންޓް، އަދި އުތުރުން ދެކުނަށް ފުޅާމިނުގަ ހުރީ 17 މީޓަރު، އުސްމިނަކީ 3 މީޓަރު. މި ކޯލު ހެދިފަވަނީ ހުސް ހިލަ ބޭނުންކޮށްގެން، އަދި މި ކޮންމެ ހިލައެއް އެއީ ވަކި ހިލަ ގަނޑަކުން ތައްޔާރު ކުރެވިފައިވާ އެއްޗެއް. މި ފައްޅިއަށް ވަނުމަށްޓަކާ ތިން ދޮރު ތައްޔާރު ކުރެވިފައިވާ ކަމަށް އިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ އުތުރާ ދެކުނާ ހުޅަނގު ފަރާތުގަ. އުތުރު ފަރާތުގެ ދޮރު ބެހެއްޓިފަވަނީ އުތުރު އިރުމަތީ ފަރާތުގަ ފާރު ގާތްގަނޑަކަށް 9 މީޓަރު ދުރުމިނުގަ. މި ދޮރުގެ ފުޅާމިނަކީ 2 މީޓަރު ކަމަށް އިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އަދި މި ދޮރުތަކުގަ އެ ގައުމުގެ ދެ ރަސްކަލުން ކަމުގަވާ ސަމަހް އަލީއާ ޔަޝަ އަމްރުގެ ނަން ކަނޑާ ނެގިފަވޭ. މިރޭވެސް މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން ޕްރޮގްރާމް ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤް. އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.